아빠 이런 거. 약속해요 이 순간 다 지나고 다시 보게 되는 그날 모든 걸 버리고 그대 곁에 서서 남은 길을 가리라고 운명이 거부할 수가 없죠. 내 생에 이처럼 아름다운 날 또다시 올 수 있을까요? 넓은 삶의 길에 당신은 선물인 걸 이 사랑이 멈추지 않도록 내가 비추고 맺지 못한데도 후회하지 않죠. 영원한 없으니까 구할 수가 내 생에 이처럼 아름다운 날 또다시 올 수 있을까요? 하고픈 말 많지만 다시는 안 쉴 테죠. 먼 길 돌아 만나게 되는 날 다시 놓지 큰 박수 보내주세요. 우리 앞으로 잠깐만 나오세요. 앵콜 없어도 계약상 한 곡 더 불러야 돼. 우리 백청강 씨가 몇 살인지 아는 사람은 선물 드리겠습니다. 몇 살? 그것은 다 알아, 다 알아. 방송에서 얘기 가지고 다 알아. 내가 그걸 물어보는 게 아니고 생일이 언제인지 아는 사람. 어? 2월달에 2월달. 자, 여러분들 우리 백정강 씨, 여러분들 곁에서 좋은 노래 앞으로 많이 부를 텐데 노래 한 곡 더 불러줄 텐데. 자, 여러분들 요새 드라마 계백이라는 드라마 보세요? 네. 계백의 삽입곡인데 정말 노래 들어보면은 여러분들이 가슴에 와 딱 닿을 거예요. 자, 준비.
준비가 나도 지금 밑에서 시켜서 하는 거야. 다들 밑에서 닿을 수 없는 그 노래 있지? 그거를 불러야 된대. 닿을 수 없는 노래 준비되죠? 예. 자, 닿을 수 없는 노래 큰 박수로 청해주세요. 네. 세월이 흐른데도 닿지 않으려나 그댈 세상에 나를 보내신 마지막 순간까지 지켜야 하나 그대를 향해 얼마나 그리워해야 하나요 언제까지 다시 한번 큰 박수. 원래 세 곡인데 오늘은 세 곡 가지고 안 될 것 같아요. 네. 여러분께 충분히 인사를 드려야 되니까 노래 한 곡 더 청해 듣겠습니다. 어떤 노래?